హే గైస్, వెల్కమ్ టు బాట్వర్. ఒకటి చెప్తాను, శత్రువులు బయట ఎక్కడ ఉంటారు, మన ఇంట్లోనే మన పిల్లల రూపంలోనే ఉంటారు. ఇది ఎందుకని చెప్తున్నానంటే, మీకు ఈ మౌస్ గుర్తుంది కదా, మనం అన్బాక్స్ చేస్తాం. అంటే ఈ మౌస్ 4 years పాటు దీని ముందు వర్షన్ వాడి అది పాడయ్యాక కొత్త తీసుకున్నాం. అదే టైంలోనే ఆ వీడియోలోనే నేనేం చెప్పాను, ఇది 4 years బ్యాక్ కొన్న మౌస్కి కాంబోగా కొనుక్కున్న కీబోర్డు, ఇది కూడా 4 years అయిపోయింది. దీన్ని మారుద్దాం అనుకుంటున్నాను, బట్ ఇది ఇంకా చచ్చిపోలేదు కాబట్టి ఇంకా మార్చలేదు అన్నాను కదా. మా పాప ఏం చేసిందంటే దీనికి స్నానం పోపించింది, సగంకి సస్సం అయిపోయినాయి. సో ఇది ఒక డెడ్ బాడీ లెక్క అనమాట నాకు. సో నా లైవ్లీహుడ్ అనేది నాకు ఈ కీబోర్డ్ మీద డిపెండ్ అయింది. ఈ కీబోర్డ్ అనేది నా ఎఫిషియన్సీని డిసైడ్ చేస్తుంది. అండ్ సో నేనేం చేశానంటే, ఇది న్యూ వర్షన్ కదా, సో లెట్స్ బై న్యూ వర్షన్. ఇదే లాగిటెక్ పెబల్ కీస్ 2 టాప్ డౌన్ కెమెరా లేదండి ఇవాళ, ఐఎమ్ రియలీ సారీ. సో లాగిటెక్ పెబల్ కీస్ 2 డిఫరెన్స్ ఏంటో చూసేద్దాము, అన్బాక్సింగ్ చేసేద్దాము, అసలు ఏంటి వాట్ రియల్లీ ఫ్రెష్ ఐమ్ గెటింగ్ అనేది కూడా చూసేద్దాం. సో ఈ లెక్కన ఐ విల్ బీ స్విచ్చింగ్ మై ఎంటైర్ కాంబో రైట్ నౌ, లిటరల్లీ. సో చూద్దాం, ఫస్ట్ అన్బాక్స్ చేద్దాం. ఓకే, సో ఫస్ట్ మనకి 2 tapes. ఓకే, 4 టేబుల్ ఇచ్చారు, మరి ఓవర్ ప్రొడక్టివ్ ఉన్నాను. ఓకే, 4 టేప్స్ వచ్చినాయి. ఓకే, దిస్ ఈజ్ హౌ ద కీబోర్డ్ ఈస్ ర్యాప్డ్ ఇన్. యా, సో ఇది కూడా అలాంటి ఒక కైండ్ ఆఫ్ పౌచ్ పేపర్ ర్యాప్లో అయితే వచ్చేసింది. మనకి ఈ మౌస్కి అయితే ఒక స్లీవ్ లాంటిది ఇచ్చారు, బట్ దీనికైతే ఆ స్లీవ్ అయితే లేదు. బట్ వీఆర్ గెటింగ్ దిస్ పేపర్ కైండ్ బబుల్ ర్యాప్ అండ్ దట్స్ ఇట్. మనకి ఇంతకు మించి ఇంకా దీంట్లో ఏం లేవు. పేపర్ వర్క్స్ ఉంది. సో లెట్స్ అన్రాప్ దిస్. ఓకే, ఇది ఒకటి తీసేద్దాం. ఇది మన కొత్త కీబోర్డ్ ఇప్పుడు. సో ఇదండి కొత్త కీబోర్డు, అండ్ ఇది పాత కీబోర్డు. మీరు కైండ్ ఆఫ్ చూస్తే రకంగా మెటీరియల్ డార్క్ అయ్యిందా అనే దానికి ఐ థింక్ యా, కీస్ గ్రే మోర్ లైటర్ కలర్లో అయితే వచ్చినాయి కీస్. ఇంకా బాగున్నాయి అన్నమాట, లైక్ కాంట్రాస్ట్గా ఫీల్ అయితే ఉంది కలర్. అండ్ ఈవెన్ కొత్త వర్షన్ ఆఫ్ పెబల్ 2 కూడా అంతే అనమాట. ఈ స్క్రోల్ వీల్ ఏదైతే ఉందో అది కొంచెం లైట్ కలర్ అయితే ఉంది. స్క్రోల్ వీల్ లాస్ట్ అంతా కంపేర్ చేస్తే సేమ్ సిమిలర్లీ కూడా ఇక్కడ ఉంటుంది. లైక్ కీస్ ఆర్ మోర్ లైటర్ కంపేర్ టు ద, లైక్ ఇది కొత్తది ఇది పాతది సో ఉంది. అండ్ ఈవెన్ ద బ్లూటూత్ స్విచ్ కీస్ అనేవి ఎల్లో నుంచి వైట్కి స్విచ్ అని. ఎల్లో అనేది ఇట్స్ అన్ ఇంట్రెస్టింగ్ చాయిస్, బాగానే అనిపించింది. బట్ ఫస్ట్ టైం చూసినప్పుడు మాత్రం కొంచెం ఆఫ్లో ఉన్నాయి ఎల్లో అనేది. ఎల్లో అంత రిచ్ ఫీలింగ్ అయితే రాదు, బట్ యా అలా అయితే లైక్ దిస్ ఈజ్ ద న్యూ వన్ అండి. ఇది ఫస్ట్ మీకు కీ లేఅవుట్లో కూడా యు ఆర్ నాట్ రియల్లీ లైక్ సీయింగ్ ఎనీ డిఫరెన్స్. కానీ ఇప్పుడు ఏం చేశారంటే లాగి ఆప్షన్స్ ద్వారా మీరు పైన ఫంక్షన్ కీస్ మొత్తాన్ని కూడా కంట్రోల్ చేసుకోవచ్చు. అండ్ ఈవెన్ ఇక్కడ కూడా కొంచెం చిన్న లేఅవుట్ స్మాల్ లేఅవుట్స్ అవన్నీ వచ్చినాయి అన్నమాట. లైక్ స్క్రీన్ షాట్ లేఅవుట్ వచ్చింది, లైక్ ఇక్కడ ఉంటుంది యూ ఆర్ గెటింగ్ ఎస్ స్క్రీన్ షాట్, స్నాప్ షాట్, ఎమోజీ లేఅవుట్, సంథింగ్ ఐ థింక్ టాక్ మాట్లాడటానికి అనుకుంటా. లైక్ మైక్ మన సిస్టమ్ యూజ్ చేస్తే, బట్ స్టిల్ ప్లేబ్యాక్, పాజ్, ప్లే, దెన్ వాల్యూమ్ కంట్రోల్స్, డిలీట్, ఫుల్ స్క్రీన్, అండ్ ఇవేమో బ్లూటూత్ స్విచ్చింగ్ అండ్ ఎస్కేప్. సో అండ్ బీయింగ్ పెయిడ్ టు మ్యాక్, ఇంకా కన్వీనియంట్ కూడా ఉంటుంది. అండ్ లైక్ పాతదైతే కొంచెం మోర్ స్ట్రైట్ ఫార్వర్డ్ ఉంది. పాతది యాక్చువల్లీ మీకు మ్యూజిక్ కంట్రోల్స్ మొత్తం కూడా ఇక్కడ ఉన్నాయి అన్నమాట, మ్యూజిక్ కంట్రోల్స్. బట్ కొత్త దానికైతే మ్యూజిక్ కంట్రోల్స్ ఓన్లీ ప్లే పాజ్ వరకు ఇచ్చాడు. బట్ ఫార్చునేట్లీ మీరు ఈ ఫంక్షన్ రూమ్ మొత్తాన్ని కూడా కన్ఫిగర్ చేసుకోవచ్చు లాగి ఆప్షన్స్ నుంచి. సో ఐ థింక్ దట్స్ ఎ కన్వీనియన్స్. ఫస్ట్ మనం లైక్ ఈ బ్యాటరీ ఏరియా ఈవెన్ ఐ థింక్ పెద్దగా మార్చలేదు. ఐ థింక్ లాగి బోల్ట్, ఓకే లాగి బోల్ట్ రిసీవర్తో పనిచేస్తుంది. సో మనం లాగి బోల్ట్ రిసీవర్ కొనుక్కునేటట్టయితే ఇది బ్లూటూత్ కాకుండా లాగి బోల్ట్తో పనిచేస్తుంది. ఐ డోంట్ థింక్ యా ఇది కూడా పనిచేస్తుంది లాగి బోల్ట్తో. సో మీరు మీ దగ్గర ఒక్క లాగి బోల్ట్ రిసీవర్ ఉంటే దానికి 2 పేర్ చేసేసుకొని మీరు యూజ్ చేసుకోవచ్చు. లాగి బోల్ట్ రిసీవర్ సపరేట్గా అమ్ముతారు. సో అదొకటి ఉంది. సో లెట్స్ ఓపెన్ దిస్ బ్యాటరీ కంపార్ట్మెంట్. సో డిజైన్ ఎక్కడ కూడా మార్పులు లేవండి. ఈవెన్ ద స్క్రూలు, ఎందుకంటే దీన్ని ఆల్రెడీ పీకి క్లీన్ చేయడం అంతా పెండమని చేస్తాం. సో స్క్రూ లేఅవుట్, బ్యాటరీ లేఅవుట్, నథింగ్ లైక్ యూ ఆర్ నాట్ గెటింగ్ ఎనీథింగ్
separate different. So you have PKSMO and you are getting these. ఓకే, సో ఆల్రెడీ టర్న్ ఆన్లో ఉంది. ఈవెన్ ద లైట్ పొజిషన్ కానీ ఇదిగోండి ఇలా మీకు ఇక్కడ స్విచ్ ఉంటుంది అనమాట. సో మీరు ఇది ఆన్ చేస్తే గ్రీన్, ఎప్పుడైతే బ్యాటరీ అయిపోతుందో సో మీకు ఇది రెడ్ కలర్లో అయితే టర్న్ అవుతుంది. అండ్ మీకు ఇక్కడ ఈ బ్లూటూత్ పేరింగ్ కీస్ ఏవైతే ఉన్నాయో ఒక్కొక్క దానిపైన చిన్న చిన్న లైట్స్ ఉంటాయి. సో లెట్ మీ ఇదిగోండి 1 బ్లింక్ అవుతుంది కదా, అండ్ 2కి స్విచ్ చేయొచ్చు. ఓకే ఓకే, ఫస్ట్ 1 కంపల్సరీ పేర్ చేయాలనుకుంటాం. సో లెట్స్ పేర్ 1 ఫస్ట్. అండ్ కీబోర్డ్ టైపింగ్ ఫస్ట్ థింగ్ ఏంటంటే చాలా టైట్ అండి కంపేర్ టు అదర్ కీబోర్డ్స్. చూడండి ఫస్ట్ పాతది నేను టైప్ చేసి చెప్తాను. సో కొంచెం సాఫ్టర్, లైక్ నొక్కినప్పుడు కూడా మీకు సాఫ్టర్ కుషన్ ఫీలింగ్ అయితే ఉంటుంది. అండ్ సౌండ్ కంపేర్ చేస్తే మాత్రం లైక్ ఆల్మోస్ట్ 70% నెగెట్ చేసేస్తుంది, లైక్ కంపేరింగ్ ఏ నార్మల్ కీబోర్డ్. ఏంటి ఇది ఒక రెగ్యులర్ కీబోర్డు. సో ఇది ఇలా టైప్ చేస్తాము. అండ్ ఇది నా 4-year-old కీబోర్డు. చూడండి మీకు మోర్ లైక్ క్వైటర్ సౌండ్ అయితే వస్తుంది. అండ్ ఆల్మోస్ట్ లైక్ ఉంటుంది, సౌండ్ ఉంటుంది. ఇదైతే అసలు ఉండదు, మౌస్ అయితే అసలు ఉండదు. బట్ కీబోర్డ్ యూ విల్ హ్యావ్ దట్ సౌండ్. బట్ ఇది కొత్తది, లెట్స్ ట్రై దిస్. యా, సౌండ్ డాంపనింగ్లో, రెస్పాన్స్లో, హ్యాప్టిక్ ఎక్కడ కూడా ఐ థింక్ నో చేంజ్ అట్ ఆల్ న్యూ వర్షన్కి. ఐ థింక్ న్యూ వర్షన్ మోస్ట్లీ మీకు ఆ లాగిబోల్డ్ ఆప్షన్ ఒకటిను. అండ్ ఐ థింక్ అంతకుమించి మీకేమి డిఫరెన్స్ లైక్ ఫ్రెష్ అయితే ఏం రావట్లేదు. అండ్ ఆ పైన లాగి ఆప్షన్స్ నుంచి కీ లేఅవుట్స్ అవన్నీ అయితే డిఫరెంట్ ఉంటాయి. సో ఇట్స్ ఫైన్. లెట్స్ పే చేద్దాం ఫస్ట్ దీంట్లోనే. యా, సో ఫస్ట్ మనం పే చేయాలి ఇలాగా. యా ఓకే ఫైన్. యా, ఇక్కడ మనం కన్వీనియంట్లీ లైక్ విల్ టర్న్ ఆన్ ద స్విచ్. 1 బ్లింక్ అవుతుంది ఇక్కడ. సో మనం ఇక్కడ కీబోర్డ్లో, సారీ ఆన్ అవర్ ల్యాప్టాప్, లెట్ మీ ఇంక్రీజ్ ద బ్రైట్నెస్. ఐఎమ్ రియలీ సారీ, కనపడదేమో ఆల్మోస్ట్. సో నో ప్రాబ్లం. యా, ల్యాప్టాప్లో మనం విల్ జస్ట్ గో టు ద పేరింగ్ ఆప్షన్స్ ఆన్ అవర్ బ్లూటూత్ సెట్టింగ్స్. ఇదిగోండి ఇక్కడ నియర్ బై డివైజెస్లో చూడండి పెబల్ K3. సో పెబల్ K3 అనేది కనబడుతుంది ఇక్కడ. ఐ జస్ట్ క్లిక్ ఆన్ కనెక్ట్. ఓకే, ఇక్కడ నాకు ఒక కోడ్ ఇచ్చింది. సో నేను ఆ కోడ్ని ఇక్కడ టైప్ చేయాలంట. 0 అండ్ ప్రెస్ ఎంటర్. ఓకే, యా పేర్ అయిపోయింది. ఇప్పుడు నాకు కీబోర్డ్ సెటప్ అసిస్టెంట్ ఇవన్నీ ఓకే డన్. ఇప్పుడు కీబోర్డ్ అయితే పేర్ అయిపోయింది 1కి. ఇఫ్ ఐఎమ్ క్లికింగ్ ఆన్ 2, ఓకే. సో 1ని నేను ఇలా క్లిక్ చేసేయచ్చు. బట్ నేను 2 అలా క్లిక్ చేయగానే రాదు, ఎందుకంటే 2 యాక్టివ్లో లేదు. సో నేను 2ని ఇక్కడ గట్టిగా హోల్డ్ చేసి పట్టుకుంటే పేరింగ్ స్టార్ట్ అవుతుంది 2. అండ్ ఐ హ్యావ్ టు డూ ద సేమ్ ఫర్ 3 ఆల్సో. బట్ 1కి అయితే ఐ కెన్ సింప్లీ క్లిక్ అనమాట. ఇప్పుడు 2 and 3 పేర్ చేస్తే నేను సింప్లీ ఒక బటన్తో స్విచ్ చేయొచ్చు. లైక్ 3 systems విత్ దిస్ కీబోర్డ్ అనమాట. లైక్ 3 డివైజెస్ని సైమల్టేనియస్లీ లైక్ 1 by 1 కనెక్ట్ చేసేసి ఈ 3 స్విచ్ కీస్తో 3 డివైజెస్ని నేను కనెక్ట్ చేసుకోవచ్చు. లైక్ నా యూజువల్ వర్క్ ప్రాసెస్ ఎలా ఉంటుందంటే, ఒక సైడ్ నా పర్సనల్ ల్యాప్టాప్ ఉంటుంది, ఒక సైడ్ నా వర్క్ ల్యాప్టాప్ ఉంటుంది. సో నేను 2 అనే నెంబర్కి వర్క్ ల్యాప్టాప్ పేర్ చేసుకుంటా ఎప్పుడైనా కానీ, 1 అనేది పర్సనల్ ల్యాప్టాప్ పేర్ చేసుకుంటా. అండ్ లెట్స్ సే లైక్ పక్కన ఐ డోంట్ వాంట్ టు యూజ్ మై పర్సనల్ ల్యాప్టాప్ కీబోర్డ్ అనుకోండి, నేను కన్వీనియంట్లీ లైక్ ప్రెస్ 1 హియర్. అండ్ దీంట్లో కూడా 1 ఫస్ట్ దాంట్లోకి వెళ్ళిపోతాను. అండ్ ఐ కెన్ యూజ్ మై పర్సనల్ ల్యాప్టాప్. అండ్ నెక్స్ట్ వర్క్లోకి వెళ్ళాలంటే ప్రెస్ 2, అండ్ దీంట్లో సెకండ్ది ప్రెస్ చేస్తాను. అండ్ ఐ విల్ బి యూజింగ్ మై వర్క్ ల్యాప్టాప్ అనమాట. సో ఈ విధంగా అంటే లైక్ ఇట్ ఆల్ డిపెండ్స్ ఆన్ ఎవ్రీ వన్స్ యూస్ కేసు. బట్ ఈ కీబోర్డ్స్ అయితే లైక్ దీస్ ఆర్ సూపర్ డ్యూరబుల్. ఫస్ట్ థింగ్ ఏంటంటే లైట్ వెయిట్, కాంపాక్ట్, ట్రావెల్ ఫ్రెండ్లీ. నేను లైక్ నాకు అసలు ఎక్స్ట్రా వెయిటే ఉండదు అనమాట నేను ట్రావెల్ చేసేటప్పుడు. అండ్ ఇవి కీస్ అనేవి చాలా సాఫ్ట్గా ఉంటాయి అండ్ లుక్స్ వెరీ నైస్ అనమాట. వీటిని కాపీ చేయడానికి చాలా కంపెనీస్ ట్రై చేసినాయి ఈ డిజైన్స్ని. అండ్ యాక్చువల్లీ కొన్ని సక్సీడ్ అయినాయి కూడా. బట్ స్టిల్ ద ఫీల్ అండ్ like the experience you get from Logitech, I don't think మిగతా వాళ్ళు Asus, I think Asus came very close. Marshmallow సంథింగ్ ఏదో ఉంది Asusలో కీబోర్డ్, అది కొంచెం మెకానికల్ ఎస్క్లో ఫీలింగ్ అయితే ఉంటుంది. అవి కూడా రౌండ్ కీస్ అనమాట. బట్ I really I kept coming back to this అనమాట. Like I used Dell, HP, Lenovo keyboards, కానీ అవన్నీ కూడా ఒక్కసారి కొన్నాను అండ్ ద మూమెంట్ దే ఆర్ డన్ అయిపోయినాయి. బట్ Logitech, దిస్ ఈస్ మై
ఫోర్త్ కీబోర్డ్. బ్లూటూత్ అయితే సెకండ్ కీబోర్డ్ అనమాట. ఫస్ట్ 2 కీబోర్డ్స్ 2.4 గిగాహెర్ట్జ్ రిసీవర్ కీబోర్డ్సే అండ్ దే డిడ్ దేర్ జాబ్. బట్ ఆ ప్రీమియం ఎక్స్పీరియన్స్ అయితే నాకు రాలేదు. ఇది మాత్రం లైక్ ఐ థింక్ 4 ఇయర్స్ పాటు దీని ముందు వర్షన్ని వితౌట్ ఎనీ హ్యాజల్ నేను కన్వీనియంట్లీ ఎక్కడికి వెళ్ళినా కానీ నాకు ఎక్స్ట్రీమ్లీ లైక్ ఎక్స్పీరియన్స్ అయితే నాకు ఇవి ప్రొవైడ్ చేసినాయి. అండ్ అప్పుడు కూడా నేను అరౌండ్ ఐ థింక్ 3000 చేంజ్ కొన్నాను. 3150 రూపీస్ కొన్నాను అది ఆ కీబోర్డ్. అండ్ ఇది ఇప్పుడు నేను కొన్నది 2995 రూపీస్కి అయితే కొన్నాను. యాక్చువల్లీ నేను కొన్నది బిగ్ బాస్కెట్లో. వాడు 10 మినిట్స్లో తీసుకొచ్చి ఇచ్చాడు విత్ బ్యాంక్ డిస్కౌంట్ 2800 రూపాయలకి నాకు ఇది వచ్చింది. బట్ అమెజాన్లో అయితే 2995కి అయితే ఉంది. అండ్ మీరు లైక్ సమ్ ఫెస్టివల్స్ అండ్ సేల్స్లో మీకు 2.5K ఎంత కొంతకు రావచ్చు అనమాట. కింద అయితే బెస్ట్ లింక్ అయితే నేను ప్రొవైడ్ చేస్తాను. సో మీరు కొనే సీజన్ బట్టి ప్రైస్ అయితే చేంజ్ అవుతుంది. అండ్ ఆ 3000 రూపీస్ ఆర్ 2500 రూపీస్కి 4 ఇయర్స్ పాటు నాకు 4 ఇయర్స్ వచ్చింది. అండ్ మీ యూస్ కేస్ బట్టి ఇట్ కెన్ లాస్ట్ లాంగర్ ఆర్ ఇట్ కెన్ లాస్ట్ సార్. లైక్ మీకు ఇంట్లో పిల్లలు ఉంటే మాత్రం అస్సాము వాటర్ అయితే పడనీకండి ఇటుపైన. ఎందుకంటే ఇవి రెగ్యులర్ 2.4 గిగాహెర్ట్జ్ కీబోర్డ్స్కి అయితే సర్వైవ్ అవుతాయి, కానీ బ్లూటూత్ కీబోర్డ్స్ అయితే వాటర్కి అంత ఈజీగా సర్వైవ్ కావు. ఎందుకంటే ఈ ఏరియాలో ఎస్పెషల్లీ వెనకాల ఇక్కడ అనమాట, ఈ ఏరియాలో మీకు సర్క్యూట్ ఉంటుంది లోపల. సో ఆ సర్క్యూట్ వాటర్ రెసిస్టెంట్గా ఉండాలి. సో ఆ సర్క్యూట్లోకి వెళ్ళినాయంటే ఇంకా అస్సాం అయిపోయినట్టే. సో దయచేసి వాటర్ని మాత్రం దూరంగా ఉంచుకోండి. వీటికి స్మాల్ స్ప్లాషెస్ ప్రాబ్లం కాదు, చాలా పడ్డాయి స్ప్లాషెస్ దీనిపైన. బట్ తను షీ రియల్లీ సబ్మెర్జ్డ్ ఆ కీబోర్డ్ని ఇట్లా ముంచి లేపింది. సో అజయనికండి. అండ్ యూజువల్లీ ఐ థింక్ 4 ఇయర్స్ అయితే బెస్ట్ ఆస్క్. లైక్ యూ రియలీ డోంట్ ఆస్క్ మచ్. సో 3000 ఫర్ 4 ఇయర్స్ ఆఫ్ ఇన్వెస్ట్మెంట్, ఎక్సలెంట్ చాయిస్ అని చెప్పాలి నేను. మీకు కానీ ఈ వీడియో నచ్చినట్లయితే దయచేసి సబ్స్క్రైబ్ చేయండి, లైక్ కొట్టండి, షేర్ కొట్టండి, కామెంట్ చేయండి. కింద లింక్లోకి వెళ్ళి కీబోర్డ్ అయితే కొనేయండి, ఎందుకంటే ఇది నాకు హెల్ప్ అవుతుంది. అండ్ మీరు ఏమీ లూజ్ గారు, మీకు వచ్చే ఆఫర్స్ అన్ని మీకు వస్తాయి, బట్ అమెజాన్ విల్ పే స్మాల్ పర్సంటేజ్ టు మీ. ఇది నాకు హెల్ప్ అవుతుంది అండ్ ఈ ఛానల్కి హెల్ప్ అవుతుంది. సో దయచేసి ప్లీజ్ ఓకేనండి. సో దిస్ ఈజ్ సాయి కృష్ణ పెనుగొండ సైనింగ్ ఆఫ్.